พี่น้อง ข่อยบ่ได้ไปยามพระเอกไดมอนด์ ฤทธิไกร พระเอกแห่งเสียงอีสานโดนเติบแล้วพี่น้อง โอ้ย ไปมื้อนี้บ่ได้มาอุ่นหนาฝาคั่งแท้ มื้อไลฟ์สดสตรีมมิ่งนะแหม ไลฟ์สดพิเศษ ตุ้มโฮมโจมฮักเอิ้นขวัญแก้วมาสู่คิงนั่นแหม เขาเจ้ามีไลฟ์สด มีกลุ่มปิดเนาะ แล้วก็มีคอนเสิร์ตคล้ายๆ กับเป็นว่าเปิดฤดูกาลครั้งที่สองของเสียงอีสานนี่แหละพี่น้องเอ๋ย เอฟซีก็ไปให้กำลังใจอุ่นหนาฝาคั่ง พระเอกไดมอนด์ ฤทธิไกร พี่น้อง แดงจึ้งคือพวก อุ้ย มาสะอ่อนแท้ แดงล้วนๆ คำแพงอีพอ ก่อนแก้วเขียวหมูตันพันหมูดอน ใส่ชุดเพชรสีเขียว รับพวงมาลัย ป๊าด มาผู้หล่อแท้ว่าเฮ้ย ผู้นี้เพิ่นใส่แต่งตัวขึ้น ใส่ชุดเพชรขึ้น ก็ยังมาไดมอนด์ ฤทธิไกร ลูกชายอีพอไหมไทยใจตะวัน ไหมไทยหัวใจศิลป์เนี่ย ใส่ชุดเพชรหล่อเป็นตาหน่ายนี่นะ บาดจิตบาดใจคัก ทาปากแดง ทาปากแดงออกตอง ทาปากเดี๋ยวบ่แม่นทาแปก อุ้ย สีปากกับสีมาลัยสีเดียวกัน แดงจึ้งครึง อีพ่ออีแม่ข่อยเอ่ย พวงน้อย พวงใหญ่ พวงลูก พวงหลาน บ้านแม่ฮักไดมอนด์ ว่าซั่นว่านั่นนะ แล้วก็มาโพสต์ขอบคุณเด้ ขอบคุณความรักความเมตตาจากทุกคนที่ให้กำลังใจไดมอนด์ในมื้อเปิดฤดูกาลหมอลำเสียงอีสานรอบสอง พะนะ เปิดรอบสองด้วยนะครับ ยังน่ารักและอบอุ่นเหมือนเคย และขอบคุณกำลังใจจากด้านหน้าเวทีจากทุกคนด้วยนะครับ พบกันใหม่ครับผม ว่าซั่นว่านั่น โอ้ย จะแม่นเว้าเป็นตาฮัก เป็นตาแพง ตาแยง ตาเบิ่ง แม่ๆ ทั้งหลาย น้ำตุ้มน้ำหอม น้ำหุ่มน้ำหอม เอาเด้อ ลูกชายซุมเจ้าน่ะเป็นตาฮัก เก่ง นิสัยดี พี่น้องเอ๋ย โอ้ย ผู้หล่อเปิ้นเบิ่น เปิ้นเบิ่นอยู่ คำแพงก่อนแก้วเขียวหมูตันพันหมูดอน ไปเปิด ไปแสดงทางใดก็ให้คนนำฮักนำหอมเด้อ พระเอกไดมอนด์ ฤทธิไกร พี่น้อง แห่งเสียงอีสาน มาอยู่กับย่านกลึก ลูกการแรกกับเสียงอีสาน พี่น้องเอ๋ย เอฟซีก็นำหุ่มนำหอมดีอยู่ หลังจากลงจากสาวน้อยเพชรบ้านแพง ตอนแรกก็บ่มั่นใจว่าสิไปอยู่กับพ่อไหมไทยหรืออะไรทำไม บัดนี้ก็มาอยู่กับเสียงอีสาน เอ๊ะ ฤดูกาลแรก ฤดูกาลสอง ว่าข้อยก็งงๆ แล้ว สองเนาะ สองบ่ สองเนาะ พี่น้อง ฤดูกาลสองแล้ว กับไดมอนด์ ฤทธิไกร พี่น้องเอ๋ย ไกรปังๆ ให้ดังๆ เด้อ บักหล่าคำแพงอีพ่อเอ๋ย ให้คนฮักคนหอม มาลัยก็ให้ไหลมาเทมา ปานน้ำแจ่ง ไปแสดงทางใด เอฟซีให้แตกจนๆ เทิงล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือเด้อ ยามขึ้นเวทีคำเว้าคำจาสติปัญญาก็ให้ไหลให้เรียน เงินคำแก้วไหลมาแน่นอัง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวทีเด้อ กอบเอาหอบเอาหอบเอา คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึงอึ้งตึง ยัดกระเป๋าหน้า ยัดกระเป๋าซ้าย ยัดกระเป๋าขวา ยัดกระเป๋าหน้า ยัดกระเป๋าหลังให้อึ้งตึงอึ้งตึงโลดเด้อ หมานๆ หมานๆ ปังๆ ปังๆ ดังๆ รวยๆ พระเอกไดมอนด์ ฤทธิไกร แห่งเสียงอีสาน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ